立法院財政委員會透早審查所得稅法修正案，共厝稅列做特別扣除額，而且設定好額人條款，初審有達成共識。毋過針對扣除的濟少，財政部是同意增加到十八萬，有國民黨的立委是欲喊到30萬，閣有待黨團的協商。最近這幾年，台灣的厝稅持續加懸，袂少民眾買厝買袂起，選擇稅厝。為著照顧稅厝的族群，立法院財政委員會審查所得稅第17條，攏總有11個版本的修正草案，全部的版本攏主張共厝租支出，為目前列舉扣除額改列做特別扣除額。若扣除額的限制，為目前上濟12萬，提懸到17萬至30萬攏有。列舉扣除額啊，那改為特別扣除額。目前啊，整個財政部你們的想法是如何？放在如果列舉扣除額裡面，因為我們的標準扣除額不斷的一個提高，所以它在那個裡面已經把它吸收掉了，所以沒有辦法讓它列報。我想委員的提案都各有它的政策意義。財政部長表示，若共厝租改做是特別扣除額，會當予厝跤核實列報，尊重委員提案。毋過愛比照長照、幼兒學前扣除額等等，愛有排富條款，也就是高所得袂當使用。另外嘛愛無厝的人才有效用。毋過有立委認為講，有袂少人是佇咧故鄉繼承共有祖厝，持份真少，無啥效益。這個部分嘛應該愛考慮在內。事實上，也不是他在出租，你去排除這一種共有組屋的狀況，你覺得怎麼樣？委員這樣的一個提示，也許在可以去做一個多一點的考慮。根據財政部的估算，若共扣除金額提懸到十八萬，估計稅收的損失差不多是三十億；若提懸到20萬，稅收的損失差不多是30億至40億。法案若佇這個會期通過，全國超過300萬稅厝的人，後年5月報稅的時陣，都可能會當受惠。記者綜合報道。